오른쪽으로 자고 있다면 당장 멈추세요. 나도 모르게 취하는 수면 자세. 어떤 자세로 주무시고 계신가요? 오른쪽으로 누워 자면 안 되는 이유 어떤 것들이 있는지 빠르게 알아볼까요? 화면을 2번 누르시면 건강을 지킬 수 있습니다. 첫째, 위식도 역류 위험 증가. 사람의 위는 왼쪽 아래 방향으로 기울어져 있어요. 오른쪽으로 누우면 위산이 식도로 역류하기 쉬워져 속쓰림이나 가슴 통증 같은 위 관련 질환이 생길 수 있습니다. 둘째, 심장 기능의 부담. 심장은 인체의 왼쪽에 치우쳐 있어요. 오른쪽으로 누우면 혈액이 심장 쪽으로 몰리면서 우심방과 우심실의 압력이 증가해 심장에 부담을 줄 수 있어요. 셋째, 수면 무호흡증 악화. 오른쪽으로 잘 경우 혀와 연조직이 뒤로 밀리면서 기도가 좁아질 수 있어요. 이로 인해 코골이와 수면 무호흡증 증상이 심해지고 숙면을 방해할 수 있습니다.